హాయ్ ఆల్ వెల్కమ్ టు మై ఛానల్. సాధారణంగా పిల్లల్లో ఎక్కువగా వచ్చే సమస్య దగ్గు, జలుబు. ఇది సీజన్ చేంజ్ అయ్యే టైంలో ఈ సమస్య ఇంకా ఎక్కువవుతుంది. అలాంటప్పుడు ఇంట్లో ఉండే వాటితోనే ఈ సమస్యకు కొంతవరకు ఉపశమనం పొందవచ్చు. దీనికోసం పాలలోని ఒక స్పూను మిరియాల పొడిని వేసి బాగా మరిగించాలి. తరువాత దీనిని వడకట్టుకొని దానిలోని ఒక స్పూన్ తేనెని స్వీట్‌నెస్ కోసం కలిపి పిల్లలకి గోరువెచ్చగా ఇస్తూ ఉంటే ఈ దగ్గు నుంచి ఉపశమనం పొందుతారు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.